코골이는 단순한 소음이 아닙니다. 숨이 멈추는 수면무호흡증의 주요 증상입니다. 특히 자다가 숨이 딱 멈추는 느낌, 아침에 머리가 무겁고 낮에도 자꾸 졸린다면 이미 고위험군입니다. 심하면 심장마비나 뇌졸중까지도 올 수 있어요. 코골이 그냥 넘기지 마세요. 수면다운 검사로 정확히 진단받고 필요시 양압기 치료를 받는 게 안전합니다. 이 영상 꼭 필요한 분들과 나눠보세요. 구독과 좋아요, 실속 있는 정보로 돌아옵니다.